인기 바친 단 한 사람이 날 버렸다. 소미라는 여자다. 3년 남짓한 우리 결혼 생활의 결정체인 토끼 토토. 소미 파리에 남겨놓은 토토마저 잇따라 세상을 떠났다. 이 모든 일은 45일 안에 일어났다. 사디찬 토토의 시신은 지금 내 베개 옆에 누웠고 소미 보낸 아기돼지 인형은 토토의 곁에 있다. 지난 밤 내내 나는 토토의 새하얀 시신을 안고 이불 속에서 소리 죽여 울었다. 영, 난 이미 영원하고 완벽한 사랑을 꿈꾸지 않아. 더 이상 믿고 싶지 않다. 내 인생에 존재한 두 번의 영원하고 완벽한 사랑이 모두 사라졌거든. 난 이미 잊고 시들고 떨어졌지. 영, 난 이미 완전히 타올라 활짝 꽃피워갔어. 한 번은 너무 어려서 잘못했고 다른 한 번은 너무 늙어서 일찍 떨어졌지. 하지만 비록 짧은 개화였어도 완전히 활짝 꽃피웠고 이제 남은 것은 망가진 사랑의 의미를 마주할 책임이겠지. 나는 아직 살아있으니까.